그대는 나의 심장입니다. 시민망규 낭송파겸의 그대 이렇게 갈바람으로 들국화 향기 앞세워 꽃등 따라 걸어오시면 내 심장은 불꽃처럼 활활 타오르는 주체 못할 산불로 번집니다. 그대 이렇게 어둠의 침묵을 깨뜨리고 밝은 달림 앞세워 은하수 밟고 촘촘 걸어오시면 내 심장은 급행열차를 타고 그대의 심장의 플랫폼을 만듭니다. 그대의 심장은 내 하나뿐인 여생의 길벗이기에 불꽃 같은 내 심장이 멈추는 그날까지 난 불타는 열정의 꽃으로 그대의 심장 깊숙이 뿌리내려 지지 않는 사랑꽃을 피울 겁니다.